އާދެ، އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފަ މިއޮތް އިސްލާހަށް ތާއީދުކުރާ ވާހަކަ އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. މި ގާނޫނަކީ ވަރަށް އަވަހަށް ރައްޔިތުންނާ ހަމަޔަށް ލިބެން ޖެހޭ އެއްޗެއް. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ 2023 ވަނަ އަހަރު 15 މާޗް ވަނަ ދުވަހު މި އިއްޒަތްތެރި މަޖިލީހުގަ އޭރުގެ އެޖެންޑާ 19ގަ މަޖިލީހުގަ ގްލޯބަލް އޯގަނައިޒޭޝަން އޮފް ޕާލަމެންޓޭރިއަން އެގެއިންސްޓް ކޮރަޕްޝަން ގެ ބޭފުޅުން، މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން މިތަނުގަ ދެއްކި ވާހަކައިގަ ވަރަށް ބޮޑަށް މަޖިލީހުގެ ތެރޭގަ ބަހުސް ހޫނުވެ ޒުވާބަކަށް ބަދަލުވެގެން ދިޔަ. އެމްޑީޕީގެ ބައެއް މެމްބަރުން އޭރުގަ ފާހަގަ ކުރެއްވި 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައިރުގަ ކޮރަޕްޝަންގެ އެއްވެސް މައްސަލައެއް ނުބެލުނު ވާހަކަ. ދެކެވިގެން ދިޔައީ ކޮވިޑް 19ގަ ވެންޓިލޭޓަރު ނަމުގަ ރައްޔިތުންގެ މުދަލުން ނުހައްގު ގޮތުގަ ނުވަތަ ނާޖާއިޒު ގޮތުގަ ބޮޑު އަދަދެއްގެ ފައިސާ ވަގަށް ނެގިގެން ދިޔަ ވާހަކަ. އެވާހަކަ ދެއްކީ އޭރުގަ ސަރުކާރުން ހިންގަމުން ދިޔަ ޕާޓީގެ ބޭފުޅުން ނުވަތަ އިއްޒަތްތެރި މެމްބަރުން. ކަންދިމާކުރި ގޮތުން އޭރުގަ މި މަޖިލީސް ތެރޭގަ ދެ ފެކްޝަނަކަށް އޮތް އޮތުމުގެ ސަބަބުން ދެފަރާތުގެ މެދުގަ މި ބަހުސެއް ގޮތަށް ބަހުގެ ހަމަލާތައް ދިޔައީ. އޭގެ ފަހުން 15 މާޗްގެ ފަހުން އޭޕްރީލް މަހުގަ ވެސް ހަމަ މި ގާނޫނަށް ބަދަލު ގެންނަން މަސައްކަތް ކުރެވުނު. އެހެން ނަމަވެސް، ނަތީޖާއެއްގެ ގޮތުން ރައްޔިތުންނަށް ލިބިގެން ދިޔައީ ސުމެއް. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ތަފާތު އެކި ކޮމިޝަންތަކުގެ ބޭފުޅުންގެ މައްޗަށް ތުހުމަތު ކުރެވިގެން ދިޔަ މަރު ކޮމިޝަން، އެސެޓް ރިކަވަރީ ކޮމިޝަން، އޭސީސީ، އަދި މިނޫނަސް ބޮޑެތި މިކަހަލަ މުއައްސަސާތަކުގެ ވެރިންގެ މުދަލާ އެމީހުންގެ ފައިސާގެ މުއާމަލާތްތަކާ އަދި ނުހައްގު މުއްސަނދިކަމުގެ ވާހަކަ ފިސާރި ބާރަށް މީޑިއާގަ ދެކެވިގެން ދިޔަ. ރައްޔިތުންނަށް އެ ޝަކުވާތަކާގެން ތަހައްމަލް ނުވަތަ ތަސައްލީއެއް ލިބޭނެ ގޮތެއް ނުވި. ދައުރު ނިމިގެން އައިސް އެންމެ ފަހުން މާތް ﷲ ގެ ރަޙުމަތަށްފަހު މިއޮތީ ދިވެހިންގެ ރާއްޖެއަށް އައިސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާސިލުވެފަ. އަދުގެ ސަރުކާރުން މި ކުރަމުންދާ މަސައްކަތަކީ ގެއްލިފަ ހުރި ފައިސާޔާ ދިވެހިންތަކަށް ގެނެވޭ ބަދަލުތަކެއް މި ގެނެވެނީ. މިއީ ރައްޔިތުން ފާއިތުވި 400 އަހަރު އެދެމުން އައި ކަމެއް. މުޙައްމަދު ފަރީދުގެ ޒަމާނުއްސުރެން ފެށިގެން މިއަދާ ހަމަޔަށް ބައިތުލްމާލަށް އަތްބާނާ، ބައިތުލްމާލުން އެކިއެކި ވެރިކަންތަކުގަ ވެރިކަން ނިމިގެން ދިޔައިރުގަ ވައްކަން ކުރި ކަމުގެ ތުހުމަތު މިއޮތީ. އިއްޒަތްތެރި ރައީސް ދަންނަވަންތޯ، ރައްޔިތުންގެ މުދަލުން ވައްކަންކޮށް ކޮރަޕްޝަން ކުރާ މީހުންނަކީ އެއީ ދައުލަތުގެ ދުޝްމަނުން، ރައްޔިތުންގެ ދުޝްމަނުން، އެއީ ސިސްޓަމްގެ ދުޝްމަނުން. ހުރިހާ ޕާޓީތަކެއްގަވެސް މި ތިބޭ ވަގުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅި ލާމެހިފަ ތިބި ބައެއް. ވެރިކަންތައް ފުރޮޅިގެން ބަދަލުވެގެން ދިޔަސް، މިބައިމީހުންގެ މެދުގަ މި އޮންނަ ކޯލިޝަނާ ވައްކަން ކުރުމުގެ ރޫހަކީ އާދަޔާ ޚިލާފަށް ގަދަޔަށް އޮންނަ އެއްޗެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގާނޫނުތައް ހަދާ އިރުގަ، އަޅުގަނޑުމެންގެ ޕާޓީއަށް އެހެން ޕާޓީތަކަށް، ސަރުކާރަށް، ސަރުކާރުން ބޭރުގަ ތިބި މިކަހަލަ ތުހުމަތު ކުރެވޭ މީހުންގެ މައްޗަށް ތަހުގީގު ހިންގާ، މި ގާނޫނުތަކުގެ ބާރުން ރައްޔިތުންނަށް ލިބިދޭންޖެހޭ ފައިދާ ލިބިގަތުމަކީ ހަގީގަތުގަ މި ދެންނެވި އިސްލާހުތަކުގެ ހަގީގީ މަޤްޞަދަކީ. އެހެންކަމުން، އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ މި ގާނޫނު ވީހާ އަވަހަކަށް ފާސްވެ ރައްޔިތުންނާ ހަމަޔަށް މީގެ އެންމެ ހެޔޮގޮތުގަ ލިބިގެން ދިއުން. ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރަށް. ޝުކުރިއްޔާ ރައީސް. ޗެނަލް އޮފް ޑިސްޓްރިބިއުޝަން، ދެންމެ އިއްޒަތްތެރި މެމްބަރު އެ ދެއްކި ވާހަކަ. މިކަން ގުޅިފަ ވާ ގޮތް، އޮންނަ ގޮތް، ލައިން އޮފް ކްރެޑިޓް. އަޅުމެން އަޑުއަހާނެ ބޭރު ގައުމުތަކުން ބައެއް އެހީތައް ދޭއިރު ކިޔާނެ ލައިން އޮފް ކްރެޑިޓް، ޗެނަލް އޮފް ޑިސްޓްރިބިއުޝަންގެ ދަށުން އެހީތައް ވަމުން ދާ ވާހަކަ. މި ގައުމުގަ ކަރަޕްޝަން އުފެދިފަ ވާ ގޮތް އަޅުމެންނަށް މިއަދު ތަޞައްވަރު ކުރެވޭނެ އިއްޒަތްތެރި ރައީސް. ހަމަ އެގޮތަށް ލައިން އޮފް ކްރެޑިޓް ނުވަތަ ޗެނަލް އޮފް ޑިސްޓްރިބިއުޝަންގެ ދަށުން ގުޅި ލާމެހިގެން ދެންމެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދެއްކި ގޮތަށް ކޮންމެ ޕާޓީއެއްގަ ހުއްޓަސް އެ ބައިގަނޑު ހަމަ އޮންނަނީ ގުޅިފަ. މިކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން ޑިމޮކްރަސީ މި ރާއްޖޭ ގެނެސް އުފެއްދީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން. އެހެންނަމަވެސް އިއްޔެ އަޅުގަނޑު ހަމަ ވާހަކަ ދައްކަމުން ފާހަގަކުރި ފަދައިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަން މި ނަން މިހެން އޮންނަ އިރުގަ މި ތަނުން ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ކޮބައިތޯ ނަތީޖާއަކީ އެބަޖެހޭ އަޅުގަނޑު. ދައުލަތުގެ ބަޖެޓުން ކޮންމެ އަހަރަކު އެތައް މިލިއަން ރުފިޔާ ހަރަދު ކުރަމުން ދާއިރުގަ އަޅުގަނޑު އަޑުއެހިން އިއްޔެ ވާހަކަ ދެއްކި މެމްބަރު ވިދާޅުވި އަޑު. އަދި 21 މިލިއަން ރުފިޔާވެސް ނުހޯދޭ. އުފެދިގެން ދިޔަތާ 15 ވަރަކަށް އަހަރު ދުވަސްވީ. އަދި 21 މިލިއަން ރުފިޔާ މިތަނަށް ނުހޯދޭ ދައުލަތަށް. 74 ނުވަތަ 134 އެތައް މިލިއަން ރުފިޔާ މައްސަލަތަކެއް މިއަދު އަދި ކިރިޔާ އޮތީ އެބޭފުޅުން ދައުވާ ކުރުމަށްޓަކާ ފޮނުވިފަ. 1000 އެތައް މައްސަލައެއް އެތާ ތޮއްޖެހިފަ އެބަހުރި. މީގެ އެއްވެސް މައްސަލައެއް ނުހިނގާ. އަދި މިވަރުން މިކަން މި ހުއްޓުނީއެކޭ ނޫން ރައީސް. އެވަރުން އެބޭފުޅުން ތަހުގީގުކޮށްފަ، އެކި އެކި މަރުހަލާތައް ކަނޑުތުކޮށްފަ ކޯޓަށް ފޮނުވީމަ، ނުވަތަ އޭޖީއަށް ނުވަތަ ޕީޖީއަށް ފޮނުވީމަ، އަނެއްކާ އެބޭފުޅުން އަނބުރާ ފޮނުވާނެ ބައެއްފަހަރު އެންޓި ކޮރަޕްޝަން ހުރި ކަންތައްތައް ރަނގަޅު ކުރަން. މާނަ މީނަ އިޖުރާއަތުގެ މައްސަލަ އެބައޮތޭ. އެކިތަކެއް މައްސަލަ އެބައޮތޭ. އަނެއްކާ މިހެން ތިން ހަތަރު ބުރަށް އެ މައްސަލަތައް ބަލާ ތަހުގީގުކޮށް ކަންކަން ރަނގަޅުކޮށްފަ ކޯޓަށް ފޮނުވީމަ އަނެއްކާވެސް ވަނީ ފެއިލް. ސާބިތެއް ނުވޭ. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ހޯދާފަ ހުންނަ ހެކިތައް، އިޖުރާއަތްތައް ފުރިހަމަ ނުވީމަ، މިހެން މިކަން ހިނގާހާ ހިނދަކު، މިހެން މިކަން ހިނގާހާ ހިނދަކު، އަޅުގަނޑުމެން ކިތަންމެ ކޮމިޝަނެއް އުފެއްދިޔަސް، އަޅުގަނޑަކަށް ނުފެނޭ މި ގައުމުގެ ކަރަޕްޝަންގެ މައްސަލަ ހައްލު ކުރެވިގެން ދާނެ ތަނެއް ރައީސް. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން އެބަ ޖެހޭ، ޒަމާނާ ފެތޭ ގޮތަށް މިއަދު އަޅުގަނޑުމެން ގާނޫނުތައް އިސްލާހު ކުރަމުން ދާއިރު ހާއްސަކޮށް، ކަރަޕްޝަންގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ، އަޅުގަނޑު މީގެ ކުރިން ވާހަކަ ދެއްކި ނުހައްގު މުއްސަނދިކަމުގެ ބިލަކީ ވެސް ހަގީގަތުގަސް މިކާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ މައްސަލައެއް. އެހެން މި ކަންކަން ރާއްޖޭގެ އަށަގަނެ އިތުރުވަމުން މި ދަނީ ކީއްވެގެންތޯ އަޅުގަނޑު އެބަ ޖެހޭ ހަމަ ރަނގަޅު ދިރާސާއެއް ކުރަން. ގާނޫނުތައް އެބަހުރި ބައިވަރު އެބަހުރި ހެދިފަ. އެކަމު ކޮން ގާނޫނެއްތޯ އިމްޕްލިމެންޓް ކުރެވެނީ؟ ކޮން ގާނޫނަކަށްތޯ އަމަލު ކުރެވިގެން މި ދަނީ؟ މި އެބަޖެހޭ އަޅުގަނޑުމެން ވިސްނަން. ހަގީގަތަކީ ސަރުކާރުގެ ދައުލަތުގެ އެކި އެކި އިދާރާތަކުގެ ހުރި މައްސަލަތައް ރާއްޖޭގެ ވަރަށް ބޮޑު. ރާއްޖޭގެ ވަރަށް ގިނަ. އެ ކަންކަން އަޅުގަނޑު އެބަ ޖެހޭ އެންމެ މަތިފަޑިން ފެށިގެން އެންމެ ތިރީ ފަޑިއާ ހިސާބަށް ރަނގަޅަށް ދިރާސާކޮށް އިސްލާހުތައް ގެންނަން. އެހެން ނޫނީ އަޅުގަނޑުމެން ކިތަންމެ ގިނަ އިސްލާހުތަކެއް ގެނެޔަސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރާއްޖޭން ކަރަޕްޝަން ނައްތާލުމަކީ އަދި ހަމަ ދަތި އުނދަގޫ ކަމެއް. ކުރިން ބުނިހެން ޗެނަލް އޮފް ޑިސްޓްރިބިއުޝަން ގޮތަށް ލައިން އޮފް ކްރެޑިޓް ގޮތަށް ލެހި މި ގުޅި ލާމެހިގެން ހިނގަމުންދާ ވައްކަންތައް މި ރާއްޖޭގަ ހިނގަނީކީ އިއްޔަކު މިއަދަކު ނޫން. މީގެ އެތައް އަހަރެއް ކުރިން ފެށިގެން އާދަ ކާދައިގެ މަތިން ކުރަމުން އަންނަ ކަންތައްތައް. އަދިވެސް މިއޮތީ އަޅުގަނޑުމެން އެކަން ވާރުތަވެފަ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އަޑުއެހިން އެމްއެމްޕީއާރްސީގެ މައްސަލަ ވެގެން ދިޔަ ގޮތް. ނުހައްގު މުއްސަނދިކަން އެތައް ބަޔަކަށް ލިބުނު. އެކަމުގެ ނާޖާއިޒް ފައިދާ އެތައް ބަޔަކަށް ނެގުނު. އެކަމުގެ ގެއްލުން ވެގެން ދިޔައީ ނިކަމެތި ރައްޔިތުންނަށް. ކްރޮސް ޓެކްސް ބީއެމްއެލުން އެހެރީ އަމިއްލަ މީހުންގެ އެކައުންޓަށް ޖަމާކޮށްފަ. އޭރު ގާނޫނުތަކެއް ނެތީތޯ؟ މި ދުނިޔެ ކޮންތަނެއް ކުރި ކަމެއްތޯ؟ ކޮބާތޯ އޭރު އެމްއެމްއޭ؟ ކޮންބައެއްތޯ އިހުމާލުވީ؟ ކޮންބައެއްތޯ އިހުމާލު ކުރެވުނީ؟ މި ދައްކަނީ ބޭންކިން ނިޒާމުގެ ކިރިޔާ ތަޖުރިބާ ހުރި ބޭފުޅެއް އިނގިލިވަން ކްރޮސް ޓެކްސް. ސަރުކާރު ކުންފުންޏެއް ކްރޮސް ޓެކްސްތައް އަމިއްލަ މީހެއްގެ އެކައުންޓަށް ޖަމާވެގެން އެތައް ސަތޭކަ މިލިއަން ރުފިޔާ ހޭދަވެގެން ދިޔާމަ، އެ މައްސަލަ ނުބެލި ދެން ބީއެމްއެލް މި ކުރާ ކަމަކީ، ބޭރުން އަޅުގަނޑުމެން ގެސްޓް ހައުސް ހިންގާ މީހަކު 1000 ޑޮލަރު، 5000 ޑޮލަރު ޓްރާންސްފާ ކުރިޔަސް، މީނަ އެއްޗެއް، އޭނަ އެއްޗެއް، އޭނަ އެއްޗެއް. އެ އައިސްފާނެ 3 މަސް ފަހުން ވެސް. މި އަޖައިބެއް އިއްޒަތްތެރި ރައީސް މިހާރު. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ބީއެމްއެލް މަސައްކަތް މިކުރަނީ އެތަނަށް ކަސްޓަމަރު މަދުކުރަން ބާއޭ. އެހެން ބޭންކުތަކުން އެ ފެސިލިޓީސް، އެ ހިދުމަތްތައް ލިބެމުން ދާއިރުގަ ބީއެމްއެލް އަންނަ ޓްރާންސްފާގަ މި ދައްކަނީ ތެރޭ 5000 ޑޮލަރުގެ ވާހަކަ، ލައްކަ 2 ލައްކަ ޑޮލަރުގެ ވާހަކައެއް ނޫން. މިފަދަ ކަމެއްގަ ހެއްދެވިހާ ޑޮކިއުމެންޓަކާ، އެގްރިމެންޓަކާ، އެ ގެސްޓް ހައުސްގެ އޯނަރާ، އޯނަރުގެ އޯނަރާ، މި ހިސާބަށް ޖެހޭ ޑޮކިއުމެންޓް ހުށަހަޅަން، ހުށަނާޅާފިޔާ ކޮށްލަނީ އެކައުންޓް ބްލޮކް. އަނެއްކާ އެ ހުޅުވަން އެބަދޭ އެތައް މަހެއް. އެހެންވީމަ މި ހިދުމަތް މިގޮތަށް އަސްލު ބީއެމްއެލުން މި ދެމުން ދަނީ ކަމަށް ވަނީނަމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް ގިނަ ކަސްޓަމަރުތައް ބީއެމްއެލް އެބަ ގެއްލޭ. ސަރުކާރުގެ އެންމެ ބޮޑު ހިއްސާވާ ކުންފުނި ރައީސް މި ވާހަކަ އެބަޖެހޭ ދައްކަން. ވަރަށް ގިނަ މީހުން މި ޝަކުވާ އެބަ ކުރޭ މިއަދު. ކުޑަކުޑަ ޓްރާންސެކްޝަނެއް ހަދާލީމަ ހުށަހަޅަންޖެހޭ ޑޮކިއުމެންޓްތައް ގިނަކަމުން މިއަދު ބީއެމްއެލްގަ ވިޔަފާރި ކުރަން އުނދަގޫވޭ. މެދުފަންތީގެ ކުދި ހުރިހާ ވިޔަފާރި އިންނަނީ ބީއެމްއެލް ދޫކޮށްފަ ގޮސް ހުޅުވަނީ އެހެން ބޭންކުތަކުގަ. އެ ބޭންކުތަކުން އެ ހިދުމަތްތައް މިހެން ލިބެމުން އެބަދޭ، މައްސަލައެއް ނުޖެހޭ. އެހެން ވީމާ ކީއްވެގެންތޯ ބީއެމްއެލް މި ހަދަނީ. މި ހިސާބަށް އެ އަމާނާތް އެބޭފުޅުން ހިންގަން ފެށީ އެއްކަލަ އެމްއެމްޕީއާރްސީގެ މައްސަލަ، އެމްއެމްޕީއާރްސީގެ މައްސަލަ ޖެހުނު ފަހުން. އެ މައްސަލަ ރަނގަޅަށް ހައްލު ނުކޮށް، އެ މައްސަލާގަ ކުށްވެރިވާ ފަރާތްތަކަށް ފިޔަވަޅު ނާޅާ މި ކުރާ ކަމަކީ އާއްމު ރައްޔިތުން ދަތި އުނދަގޫ ކުރުން. އާއްމު ރައްޔިތުން ކުރަމުންދާ ވިޔަފާރިތަކަށް، އާއްމު ރައްޔިތުން ހަދާ ޓްރާންސެކްޝަންތަކަށް އުނދަގޫތައް ވެގެން މިދަނީ. އެހެން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މައްސަލަތައް އެބަޖެހޭ ހައްލު ކުރަން. އަޅުގަނޑުގެ ރާއްޖެ އެންޓި ކަރަޕްޝަން ނުވަތަ މި ކަރަޕްޝަން ނައްތާލެވޭނީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އިދާރާތައް ވެސް އިސްލާހު ކޮށްގެން. ހުރިހާ ވެރިކަމެއްގެ ވެސް ކުންފުނިތަކުގެ ވެސް އެންމެ މަތިން ނޫން ދެން ހުރި ފަޑިތައް މި ތިބެނީ އެއްބައި. އެ ނުވޭ ބަދަލެއް. ބަދަލުވަނީ އެމްޑީ، ޑީއެމްޑީ. މި އިންނަނީ ތިރިން ގުޅިފަ. ޕާޗެސިން ޑިޕާޓްމަންޓް، ދެން ހުރިހާ ޑިޕާޓްމަންޓް، ޕްރޮކިއުމަންޓް ޑިޕާޓްމަންޓްތައް މި ހުންނަނީ ގުޅިފަ. މާކެޓިން ޑިޕާޓްމަންޓް ގުޅިފަ. މި ބައި މީހުން ވެގެން މިކަން މި ކުރަނީ. ކޮންމެ އެމްޑީއެއް ލިޔަސް އަންނައިރަށް އޭނަ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސްގެ ބައިވެރިވަޑައިގަންނަވުމަށް އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނުވާތީ، ބިލުގެ ބަހުސްގެ ފަހު ބަސް ވިދާޅުވާން ހުށަހެޅުއްވި މެމްބަރު ބޭނުންފުޅުވާނަމަ، އަޅުގަނޑު ފުރުސަތު އަރުވަން. ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 13/2008 އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ގާނޫނަށް މިގެނައި އިސްލާހަކީ ވަރަށް ފުރިހަމަ އިސްލާހެއް. މިކަމާ، މި ބިލާ ބެހޭ ގޮތުން މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ފުރިހަމަ ބަހުސެއް ކުރައްވައިފި. އަދި އިދިކޮޅު މެމްބަރުން ވެސް މި ބިލުގެ އަސްލު އޮޅުވާލަން ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކައި. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އަޅުގަނޑު ވޭތުވެދިޔަ މިދިޔަ ދުވަސްތަކުގަ ދިވެހިރާއްޖޭ މިނިވަން މުއައްސަސާތަކުގެ މަސައްކަތް ކުރައްވާފައިވާ އެތައް މެމްބަރުންނަކާ އަދި މިހާރު މަސައްކަތް ކުރަމުންދާ މެމްބަރުންނާ ވަނީ ބައްދަލުކޮށް މިކަމާ މެދު މަޝްވަރާ ކުރެވިފަ. މީގެ ތެރެއިން 80% ބޭފުޅުން ގަބޫލުކުރަނީ މީ ވަރަށް މުހިއްމު އިސްލާހެއް ކަމަށް. އެހެންކަމުން އަޅުގަނޑު އެދެނީ ކޮމިޓީ މަރުހަލާގަ ވީހާވެސް އަވަހަށް މި އިސްލާހުތަކާ މެދު މަޝްވަރާކޮށް، ވީހާވެސް އަވަހަށް މި ބިލު ނިންމާދެއްވުމަށް. މި ބިލް މި މަޖިލީހަށް ފޮނުއްވީތީ ދިވެހި ސަރުކާރާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ކަނޑައަޅަން. އަދި މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑު މި ދަނީ 7.2 ސަރުކާރުގެ ފަރާތުން ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަރީފް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2008 އިލެކްޝަންސް ކޮމިޝަނުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދަން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 29 މިނެޓު. އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 9 މިނެޓު، އެމްޑީޕީ 29 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އާދެ، މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ބިލާ ހަމަ މީގެ ކުރިން މިއާ ގުޅުންހުރި ހަމަ މި ޒާތުގެ ބިލްތަކެއް ކައިރި ކައިރީގަ މި އަންނަނީ. އަނެއްހެން ޖުމްލަ ގޮތެއްގަ މަޖިލިސް އިއްޒަތްތެރި މެމްބަރުންނަށް މި ބިލު ކަމުދަނީ ކަމަށްވެއްޖާ އަޅުގަނޑުވެސް ހަމަ ކަމުދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ކަންބޮޑުވަނީ މާ މި ދައުރުގަ، ރައްޔިތުން މަޖިލީހުގެ މި ދައުރުގަ މި ވީ އަޅުގަނޑުމެން މި ފަހު ދައުރު، ތިންވަނަ ދައުރުގަ މި ހިނގާ ހަތަރުވަނަ، ތިންވަނަ ބިލު މީ ރައީސުލްޖުމްހޫރިއްޔާ ބާރު. އަޅުގަނޑު ސުވާލު އުފެދެނީ މި އެހާ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ބޭނުން ވަނީ ރައްޔިތުންނަށް ކޮން ހިދުމަތެއް ނުދެވިގެންތޯ؟ އެންމެ ފުރަތަމައިނު ޓެކްސާ މާފް ދިނުމުގެ ބާރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ދިޔަ، ރިސޯޓް ރަށްރަށް ވިއްކުން އިއުލާނު ކުރުމުގެ ބާރު، ރައީސް އޮފީހަށް އޮތް ބާރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ނަންގަވާފަ އޮތީ. އޭގެ ފަހުގަ އޭސީސީއަށް މެމްބަރަކު އައްޔަން ކުރުން، އޭގެ ފަހުން މިހާރު މިއޮތް އިލެކްޝަން ކޮމިޝަނަށް މިހެން މި ލެވަލަށް ބާރު ނަގަމުން ދަމުން ދަމުން ގޮސް މާދަމާ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ވަލީ ދިނުމާ ރަން ކިޔުމުގެ ބާރުވެސް ރައްޔިތުންނަށް އޮންނާނެހެންނެއް. އެހިސާބަށް ބާރު މި ބޭނުން ވަނީ ކޮން ވައްތަރަކަށް ވެރިކަން ކުރަން؟ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ނިޒާމީ މައްސަލައަކަށް މިހާރު ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާއިލަށް. އިއްޒަތްތެރި ރައީސް، ކަނޑައެޅިގެން ދޮގު އިތުރުފުޅު މިތާ ހައްދަވަމުން ވައިކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ގެންދަވާތީ، ޓޫރިޒަމް ރިސޯޓްތައް ކުއްޔަށް ދިނުމާ، އެތަންތަން ކުއްޔަށް ދިނުމުގެ ކަންކަން ނިންމުމުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްމައްޗަށް ބާރެއް ނެގި ވާހަކަ އެ ދައްކަނީ. ކަނޑައެޅިގެން ދޮގު ވާހަކަ. ޓޫރިޒަމް ގާނޫނު ވަރަށް ކަނޑައެޅިގެން އެބަ ޓޫރިޒަމުން އެކަން އިއުލާނުކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް އީއޯއޭސީން ގޮތްތަކެއް ނިންމާފަ، ރަށްތަކެއް ފޮނުވީމަ އެ ރަށްތައް ކަނޑައަޅާފަ، ޓޫރިޒަމަށް ފޮނުވައިގެން ޓޫރިޒަމުން ނިންމާ ވާހަކަ. އެއީ ހަމަ ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް. އެފަދަ ވާހަކަ ދައްކަން ފުރުސަތު ދިނުމަކީ އިއްޒަތްތެރި އަޅުގަނޑުމެން ބަލައިގަންނާނެ ކަމެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް އެބަ ދަންނަވަން. ބަހުސްގަ ކުރިމަތީގަ އޮންނަ ބިލަށް ވާހަކަފުޅު ދައްކަވާށޭ. އެއްވެސް ބޭފުޅަކު ރައްޔިތުންގެ، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ރައްޔިތުންނަށް ކަންކަން އޮޅޭ ގޮތަށް އިތުރުފުޅު ހައްދަވައިގެން މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަފުޅު ނުދައްކަވާށޭ. މިހާރު މި ބަހުސް ކުރަމުން ގެންދަނީ އިލެކްޝަންސް ކޮމިޝަނުގެ ގާނޫނަށް ގެންނަ އިސްލާހަކާ ބެހޭ ބަހުސް ކުރިއަށް މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތަކާ ބެހޭ ވާހަކައެއް ނޫން. އެކަމާ ބެހޭ ބިލެއް ނޫން ހުށަހެޅިފަ މިއޮތީކީ. އެހެންވީމަ، ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިސްމާއިލް ނެންގެވި ނިޒާމީ މައްސަލަ އަޅުގަނޑު ބަލައިގަންނަން. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތެދު ތަންކޮޅެއް އުނދަގޫ އެބަ ވޭ. މި ބަރުދާސްތު ކުރަން ވަރަށް ވޭންހުރި އެއްޗަކަށް ތެދު މިވަނީ. އެހެން ނަމަވެސް، ރަށްތައް ދިނުމުގެ ބާރު، ރައީސް އޮފީހަށް އޮތް ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނަންގަވާފަ ހަމަ މި ދައުރުގަ. ހަމަ އެބޮތް ޓެކްސާ ރޯޔަލްޓީ ކަނޑާލުމުގެ އިހުތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ. އަޅުން މި ދައްކަނީ މިގޮތަށްވެސް އަޅުގަނޑަށް ހަމަ ދެއްކިދާނެ ވާހަކަ. 8/2008 އިލެކްޝަން ކޮމިޝަނުގެ ގާނޫނަށް މިގެންނަ އިސްލާހަކީ ވަރަށް ރަނގަޅު އިސްލާހެއް. މި ބިލު ހުށަހެޅިކަމަށްޓަކާ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މިކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. މިހެން ވެސް ދެއްކިދާނެ. އެހެންނަމަވެސް އަޅުންމެން ކަންބޮޑުވުމެއް އޮތްޖެ، އެ ކަންބޮޑުވުމުން ފާހަގަކޮށްލުން ފުރުސަތު ވެސް އިއްޒަތްތެރި ރައީސް ދެއްވަންވާނެ. މީ ރައްޔިތުންގެ މަޖިލީހެއް. ރައްޔިތެއްގެ އިހުސާސް މިތާ ހާސިލް ނުކުރެވެންޏާ، ހާމަ ނުކުރެވެންޏާ، މީ ކީކުރަން މަޖިލީހެއްތޯ؟ ކުޑަ ކޮމިޓީއެއް ނަގައިގެން އޭޖީ ތެރެއިން ވެސް މިކަން ނިންމާލެވޭނެ ނޫންތޯ؟ މީ ކޮންމެހެން ރައްޔިތުން އިންތިހާބުކޮށްގެން މަޖިލީހެއް ހަރަދު ވެސް އިންތިހާ ބޮޑުވާން 90 ވަރަކަށް މެމްބަރު، 9 ވަރަކަށް މީހުންގެ ކޮމިޓީއަކުން ނިމޭނެ މިކަން. އެހާ ފަސޭހަ ވާން އޮތް ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަން ކޮށްލުން. އެހެންވީމަ ރައްޔިތުންގެ އިހްސާސް، ރައްޔިތުންގެ ޝަކުވާތަކާ، ރައްޔިތުންގެ ސުވާލުތައް ހުންނާތީ އިއްޒަތްތެރި ރައީސް އަޅުން މި ވާހަކަ މިގޮތަށް މި ދައްކާނީ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ފާހަގަ އިނގިގެން މި ދަނީ ވަރަށް އުނދަގޫކަން ގިނަ އިއްޒަތްތެރި މެމްބަރުންނަށް، ހާއްސަކޮށް 18 ވަނަ މަޖިލީހުގެ އިއްޒަތްތެރި، އުޅުއްވާ ތިބި އިއްޒަތްތެރި މެމްބަރުންނަށް މި ތެދު ތަހައްމަލު ކުރުމުގެ އުނދަގޫތަކެއް ދަތިތަކެއް އެބަހުރި. އެހެން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވިދާޅުވެއްޖެ، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެއްޖެ ނުވަ މީހުންގެ ކޮމިޓީއަކު ވެސް މިކަން ދެންމެ ނިންމިދާނެ ކަމަށް. ދެންމެ ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެއްޖެ. އާދެ، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި ދައްކަނީ އެ ވާހަކަ. ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ފަސް މީހުންގެ ކޮމިޓީއަކުން ނުވަ މީހުންގެ ކޮމިޓީއަކުން ނިންމަން ބޭނުންވާތީ، ރައްޔިތުން ހޮވާތީ މަންދޫބުން 93 މީހުން ހިމެނޭ ރާއްޖޭގެ ރައްޔިތުން މަޖިލިސްއަށް މި އިސްލާހު ފޮނުވާފަ ފާސްކުރަން ނުވަތަ އެ ބާރު މި ދެނީ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ އެމަނިކުފާނު ޑިމޮކްރަސީއަށް ލޯބި ކުރާތީއޭ. އަޅުގަނޑު ދެންމެ އަޑުއެހިން އެމްޑީޕީއަށް ނިސްބަތްވާ އިއްޒަތްތެރި މެމްބަރު އެ ވިދާޅުވީ ނުވަ މީހުން ކޮމިޓީއަކުން ނިންމޭނީ. ކީއްވެހޭ މިކަން ނުނިންމަނީ؟ މި ވިދާޅުވަނީ އެކަން އެގޮތަށް ފަސް މީހުން ކޮމިޓީން ފަސް މީހުންގެ މެމްބަރުން ތެރެއިން ނުނިންމާ މިތަނަށް އެ ފޮނުވީ މިއޭ އެންމެ ރަނގަޅު ގޮތް، މިއޭ އެންމެ ކަމަށް ގޮތެއް ނުވަތަ އެންމެ ފައިދާހުރި ގޮތެއް އަދި އެންމެ ޑިމޮކްރެޓިކް ވެއްޓެއްގެ ތެރެއަށް ހިމެނޭ ނިޒާމަކީ މި ނިޒާމް ކަމަށް ވާތީ ރައްޔިތުން މަޖިލިސްއުން އެ ރައީސާ އަދި ނާއިބު ރައީސް އައްޔަން ކުރުމަކީ އެންމެ ހަރުދަނާ ގޮތް ކަމަށް ވާތީ މިތަނަށް މި ފޮނުވީ. އިއްޒަތްތެރި ރައީސް އެ ވާހަކަ މި ދައްކަނީ. އެހެން ވާހަކައެއް ނޫން މި ދައްކަނީ. އެބަ ވިދާޅުވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްދަށަށް ބާރުތަކެއް ލާފަ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެކުނީ ހަމަ އަޅުގަނޑު ސަރުކާރެއްގެ ހިމެނުނީ. މަރުގެ ކޮމިޝަންތަކެއް ވެސް ހެދިން، އެސެޓް ރިކަވަރީ ކޮމިޝަންތަކެއް ހެދިން، ކިހިނެއްތޯ އެކަން ކުރެވިގެން ދިޔައީ؟ ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ. ސީދާ ބާރު ދަށުން އޭރު އެކަން ކުރީ. އެކަމު ކޮން ނަތީޖާއެއްތޯ ނެރެވުނީ؟ މިއަދު އިދިކޮޅު ފަރާތްތަކުން މި ވާހަކަ ދައްކާއިރު އެދުވަހު އެބޭފުޅުން ކުރި އެ ކަންތަކުން މި ގައުމަށް ވީ ކޮން ފައިދާއެއްތޯ؟ ހަމައެކަނި އެތައް ބަޔަކު މީހުން ބައިތިއްބާފަ 45 ހާހުން 55 ހާހަށް މުސާރަ ދިނުން ނޫން ކޮން ކަމެއްތޯ ވީ؟ 5 އަހަރު ނިމެންދެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަން. އަދި އަވަސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލު ކުރަން މި ސަރުކާރުން ވެސް ގޯސްކޮށް ކަންތައް ކުރަން ޖެހެންޏާ، ކުރަންޏާ މި އިދިކޮޅު ފަރާތްތަކުން އެކަމަށް ފާޑު ކިޔުމަކީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވިއިރު މި ގައުމު އޮތް ހާލު. މި ގައުމު އޮތީ ދަރާ ވިކިފަ. މި ގައުމުގެ ހުރިހާ އެސެޓެއް އޮތީ ހިލޭ ބަހާލާފަ. އަހަރެއްގެ މައްޗަށް 300 މިލިއަން، 700 މިލިއަން، 500 މިލިއަން ޑޮލަރު އަޅުގަނޑުމެން ލޯނު ދައްކަން ޖެހިފަ އިޤްތިޞާދެއް މި ގައުމުގަ އޮތީ. އެހެންވީމަ މިކަން ތަރުތީބުކޮށް ބައްޓަން ކުރަން މި ގައުމު ހަރުދަނާ ކުރުމަށްޓަކާ ޓައިމް އެބަ ބޭނުންވޭ. ވަގުތު އެބަ ބޭނުންވޭ. 30 އަހަރު ނިމިގެން ދިޔައިރު މިކަންތައް އިސްލާހު ނުކުރެވުނު. 3 އަހަރުގެ ވެރިކަމެއް ނިމިއްޖެ، 2 އަހަރުގެ ވެރިކަމެއް ނިމިއްޖެ، އަނެއްކާ 5 އަހަރުގެ ވެރިކަމެއް އެމްޑީޕީން ނިންމާފި. އަދި ކުރިން ޕީޕީއެމްގެ ސަރުކާރު ނިންމާފި. އެކަމު ކީއްވެގެންތޯ މިކަންތައްތައް އިސްލާހު ނުވެ މި އޮތީ؟ މި ގައުމު ތަރުތީބު މަގަށް ހަމަޔަކަށް ނޭޅި، އަޅުގަނޑުމެންގެ ޒަމާނީ ޑިމޮކްރަސީ ގާއިމްކުރި ފަހުން ވެސް މިކަންކަން އިސްލާހު ނުވެގެން މިއޮތީ ކީއްވެގެންތޯ އެބަޖެހޭނުންތޯ އެބޭފުޅުން ވެސް ހިތާ ހިތާ ސުވާލު ކޮށްލަން. އަދި މިވަނީ މިވެރިކަމަށް ރަނގަޅަށް 10 މަސް ނުފުރިގެން އުޅޭއިރުގަ ހަމަ އެކަމެއް ނުވޭ، މިކަމެއް ނުވޭ، އެހެނެއް ވަނީ، މިހެނެއް ވަނީ، ޝަކުވާ ކުރަމުން ދާއިރުގަ އެތައް އަހަރެއް ފާއިތުވެގެން ދިޔައިރުގަ މި ކަންކަން އެ އަހަރުތަކު ނުވެ ހުރީ ކީއްވެގެންތޯ އެބަޖެހޭ ބަލަން. އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ރައްޔިތުންނަށް ކަންކަން އޮޅުވާލާއިރުގަ، ރައްޔިތުންގެ ހިތުގަ ފިތުނަ ފަސާދަ އުފައްދަން މަސައްކަތް ކުރަމުން ދާއިރުގަ، ހަގީގަތަށް އެބަޖެހޭ ބަރޯސާވާން. ހަގީގަތަށް އެބަޖެހޭ ވާހަކަ ދައްކަން. 5 އަހަރު ނިމިގެން ދިޔައިރު ގައުމު އޮތީ ދަރާ ވިކިފަ. މި ހަގީގަތް މީ. އަޅުގަނޑުގެ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވިދާޅުވި ފަދައިން ނުވަ މީހުންގެ ކޮމިޓީއަކުން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވި ނަމަ މިކަން ނިންމީސް. އެހެނަސް އެމަނިކުފާނު ބޭނުންވީ 93 މެމްބަރުން އާދެ ރައްޔިތުންގެ މަޖިލިސް މެދުވެރިކޮށް އެކަން ނިންމަން. އެހެންވެގެން އެއީ ޑިމޮކްރެޓިކް ވެއްޓެއްގެ ނިޒާމެއް ތަން ގަބޫލުކުރާ އަސާސަކީ. އެހެން އެކަން އޮތީތީވެ އަޅުގަނޑު މިދެންނެވި އިއްޒަތްތެރި މެމްބަރު މިގޮތަށް މިކަން ކުރަން މިއޮތީ މި އިސްލާހު ހުށަހަޅާފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ނިންމާލަން ދަންނަވަން ބޭނުންވަނީ، ދިވެހި ރާއްޖޭގަ ހާއްސަކޮށް މިއަދު އިދިކޮޅު ފަރާތްތަކުން އެއްވެސް ޒިންމާދާރުކަމެއް ނެތި ވާހަކަތައް ރައްޔިތުންގެ މެދުގަ ފިތުނަ ފަސާދަ އުފައްދާ އަދި މި ހާލަތުގަ އެ ދައްކަމުންދާ ދިޔުމަކީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް ދެރަ، ވަރަށް އިޙްތިރާމް ކުރި ބޭފުޅެއް ކުރިން ރައީސް ޔާމީނަކީ. ވަރަށް އިޙްތިރާމް ކުރިން. އެހެން ނަމަވެސް އަޅުގަނޑު މިއަދު ދެރަވަނީ އެމަނިކުފާނު ކާރީގަ ދެ ޑޮކްޓަރަކާ ނަރުހަކާ ބަހައްޓަން އެ ދައްކަވާ ވާހަކަ. އެ ޑޮކްޓަރަކީ ހިތުގެ ޑޮކްޓަރެއް ކަމަށް ވަނީ. އެކަމުން އުޅެނީ އެމަނިކުފާނު ސަލާމަތް ނުވެގެން. އެ ޑޮކްޓަރުގެ ބަސް އަހައިގެން، އެ ނަރުސް ލައްވާ އިންޖެކްޝަން ޖަހައިގެން މިއަދު ރައީސް ޔާމީނުގެ ސިޔާސީ މަސްރަހު ބަނަކޮށް، އެމަނިކުފާނު ފަޟީޙަތްކޮށް، ރައީސް ޔާމީނަކީ އެއްވެސް އަގެއް ނެތް މީހެއް ގޮތުގަ އެ ދަނީ އެ މީހުން އެކަމަށް އެ މަސައްކަތް ކުރަމުން. އެކަމަށް އެމަނިކުފާނު އެނެ ހެވިފަ. ހަމައެކަނި ސަރުކާރު ޒިންމާދާރު ކުރާ ކަމަކީ އެކި އެކި މިނިސްޓަރުންނަށް ފާޑުކިޔުން، މަޖިލިސް މެމްބަރުންނަށް މަލާމާތްކުރުން، ރައީސުލްޖުމްހޫރިއްޔާ މަލާމާތްކުރުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ފެމިލީއަށް މަލާމާތްކުރުން، މިނޫން ކަމެއް ނުކުރޭ. މިއީ ގައުމެއްގެ ވެރިކަން ކޮށްފަ ހުރި މީހަކު، އެތައް ހާސް ރައްޔިތުންގެ ލޯބި ހުރި ލީޑަރަކު މިއަދު އަމަލު ކުރަން ޖެހޭ ގޮތްތޯ؟ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 13/2008 އިލެކްޝަން ގާނޫނަށް މި ގެނެވޭ އިސްލާހު. އިއްޒަތްތެރި ރައީސް، މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއް ދިވެހިރާއްޖެއަށް އައިސް، މަލްޓިޕާޓީ ޑިމޮކްރަސީ ތެރެއިން ފެހި ގާނޫނު އަސާސީއެއް ވުޖޫދުވެ، މި ގާނޫނު އަސާސީ ތެރެއިން މިނިވަން މުއައްސަސާތަކެއް ހެދި، އެ މުއައްސަސާތަކުގެ މެންޑޭޓުގަ ހުރި ކަންތައްތައް މުއައްސަސާތަކުން ތަންފީޒު ކުރަމުން ދާ ހިނދު، އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ސަރުކާރުތަކުން ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، އިއްޒަތްތެރި ރައީސް، މި 20އަކަށް އަހަރު ދުވަހު ތެރޭގަ އުފެދުނު ސަރުކާރުތަކުން އެ މުއައްސަސާތަކުގެ ގާނޫނު ކުރިމަތީގަ އޮތް ހިނދު، އެ ގާނޫނުގަ ވާގޮތަށް އެބޭފުޅުންނަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ސަރުކާރުތަކުން އައިސް ތިބޭ ވެރިން ވަނީ ހަނިކޮށްފަ. އެ ހަނިކުރުމުގެ ތެރެއިން ގައުމަށް ދިމާވަމުން ދާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން ގާނޫނުގަ ހުރި ކުދި ލޫޕް ހޯލްތައް ބަލާ، އެކަންކަން ރަނގަޅުކޮށް، ގާނޫނުތައް އިސްލާހުކޮށްގެން މުއައްސަސާތައް އޭގެ ޒާތުގަ މިނިވަންކަމާއެކު ރައްޔިތުންނަށް ހިދުމަތްދިނުމަށް ފަންކްޝަން ކުރުމަށްޓަކާ ގެނެވޭ އިސްލާހުތަކެއްކަން ޝައްކެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މާޒީއަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އެތައް ވެރިކަންތަކެއް ހިނގައްޖެ. އެތައް ވެރިކަންތަކެއްގެ ތެރެއިން އެތައް ބޮޑެތި ދައުލަތަށް ޖަރީމާތަކެއް ހިނގާފި. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ނިސްބަތްވާ 18 ވަނަ ރައްޔިތު މަޖިލީހެއް މިތަނަށް ހިނގާ ދިޔައިރު، އޭރުގެ ސަރުކާރު ތެރެއިން، އޭރުގެ ވެރިންނަށް ތިބި މީހުން އަޅާފަހުރި ގެތައް ބޮލިގަނޑު ތޮފިވެއްޓޭ ގޮސް ބަލާލާއިރު، އިއްޒަތްތެރި ރައީސް، ކޮންތާކުން ލިބުނު މުއްސަނދިކަމެއްތޯ؟ ވެރިކަމާ ހަވާލުވިއިރު އެކައުންޓުގަ 25 ރުފިޔާ ނެތް. 25 ރުފިޔާ އެކައުންޓުގަ ނެތް. އިއްޒަތްތެރި ރައީސް، މިއަދު ބޮލިގަނޑު ތާކިހާ ވެއްޓޭ ވަރަށް ބޮޑެތި ބިލްޑިންތައް ހަދައިގެން ކާރިއަށް އެބުނާހެން ޑޮކްޓަރުންނާ ނަރުހުންނާ ލައިގެން މުޅި ގައުމު ފަސާދަ ކުރަމުން ދަނީ. އިއްޒަތްތެރި ރައީސް، ވީ ކަމެއް، ވާ ކަމެއް، މި މުއައްސަސާތަކުން ކުރެވިފައި އޮތް ކަމެއް މިއަދާ ހަމަޔަށް ފެންނާކަށް ނެތް. އިއްޒަތްތެރި ރައީސް، އެހެން ވީމަ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ގައުމާ، ދިވެހި ދައުލަތަށް، ދިވެހި ރައްޔިތުންނަށް އެންމެ ފައިދާހުރި ރަނގަޅު ގޮތްތަކަކަށް ގައުމު ހިންގުމަށްޓަކާ ގެނެވިގެންދާ އިސްލާހުތަކެއް. އޭސީސީގެ ގާނޫނަށް އިސްލާހު ގެނެވިއްޖެ، އެންޓި ކަރަޕްޝަން ގާނޫނަށް އިސްލާހު ގެންނަނީ، އަނެއް އެހެން ކަންކަމަށް އިސްލާހު ގެންނަނީ، ގާނޫނުތަކުން ރައްޔިތުން ބާރުވެރިކުރުވުމަށް ދައުލަތުން ކުރެވޭ ވައްކަންތައް ހުއްޓުވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކެއް ފުރިހަމަކަމާއެކު ކުރަމުން މިގެންދަނީ. މި ސަރުކާރުން ކަން މި 9 މަސް، 10 މަސް ފުރިގެންދާ ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި 10 މަސް ތެރޭގަ ފެންނާން އެބައޮތް. އިއްޒަތްތެރި ރައީސް، މިހެން މި ދަންނަވަނީ އަޅުގަނޑުމެން ތެރޭގަ އެކި އެކި ކުދިކުދި ކުށްތަކަށް އަރާގެން އާންމު ރައްޔިތުންނަށް މި މުއައްސަސާތަކުން ބޮޑެތި އަނިޔާތައް ދެމުން ދާއިރުގަ، މިދެންނެވި ވެރިކަމުގެ ނިޒާމުގެ ތެރޭ ތިއްބަވާ އިސް ވެރިންނާ ވެރިކަން ކުރައްވާ ފަރާތްތައް މިއަދުވެސް ނާޗަރަންގީ ކުޅެން އެތައް މިތާގަ މިނިވަންކަމާއެކު ދައުލަތުގެ ފައިސާތައް ދިރުވާލައިގެން ދެޖީބު ފުރާގެން ތިޖޫރީތައް ހުސްކޮށްގެން ތިބިއިރުވެސް މި މުއައްސަސާތަކުން ކުރެވުނު ކަމެއް ނެތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް އަނިޔާ ލިބުނު މިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ ޔޯގާ ޑޭ ކިޔާ ޑޭއެއްގަ އަޅުގަނޑު އޭގަ ހަރަކާތްތެރިވިކަމަށް ބުނެ 45 ދުވަސް ވަންދެން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ޖަލެއްގަ ހައްޔަރުކޮށްގެން ބޭއްވި. އިއްޒަތްތެރި ރައީސް، 53 ފަހަރު ޒިންމާދާރުކަމާއެކު ގާނޫނު އަސާސީގަ 27 ވަނަ މާއްދާއާ 33 ވަނަ މާއްދާ އަޅުގަނޑުމެންނަށް ލިބިދޭ އެއްވެ އުޅުމާ ހިޔާލު ފާޅުކުރުމުގެ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން ސަރުކާރު ޖަވާބުދާރީ ކުރަން ނިކުތީމާ އަޅުގަނޑު އޭގެ އިސްވެ ހުރީތީވެ. އަޅުގަނޑުމެންގެ ލީޑަރޝިޕުން އަންގާވާ ގޮތަށް މަސައްކަތް ކުރަން އަޅުގަނޑު އިސްވެ އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މީހުންނާއެކު ހުރީތީވެ. އަޅުގަނޑަށް ދިން އަނިޔާ ބިރު ދައްކަން. އިއްޒަތްތެރި ރައީސް، އެހެން ބިރެއް ނުގަންނާނެ. އެހެން ބިރުގަންނަ އުމުރަށްވުރެ މައްޗަށް ގޮސް މިހިރީ. އިއްޒަތްތެރި ރައީސް، އެ ބިރު ދެއްކުން ދެއްކުމުގަ ޕޮލިހަށްވެސް އަދި އެހެން މުއައްސަސާތަކަށްވެސް އަޅުގަނޑާ މެދު ކުރެވުނު އެއްވެސް ތުހުމަތެއް ނޯންނާނެ. ނާހައްގުން އަޅުގަނޑަށް އަނިޔާ ދިނީ. އިއްޒަތްތެރި ރައީސް، ނުހައްގުން އަޅުގަނޑަށް އަނިޔާ ދިނީ. އެ ތަހައްމަލް ކުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ދަންނަވަނީ މިއަދު މި މުއައްސަސާތައް އެބަ ޖެހޭ ގާނޫނު އިސްލާހުކޮށްގެންވެސް އަމިއްލައަށް ވެރިކަމުގަ ހުންނަ މީހާ ބޭނުންވާ ޝަރުތު ފުރިހަމަވާ މީހާ ނަގައިގެން ނަމަވެސް ދައުލަތުގެ ފައިސާއަށާ އެންމެ ޒިންމާދާރުކަމާއެކު ކަންކަން ކުރެވޭ ފަރާތްތަކަށް އަދަބުތައް ލިބެމުން ދާ. އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ މި ގައުމުގެ ނާއިބު ރައީސްކަން ކުރި މީހުންނާ، ރައީސްކަން ކުރި މީހުންނާ މިއަދު؟ އިއްޒަތްތެރި ރައީސް، މި ކޮންމެ ބަޔަކު ދިޔައީ ދައުލަތް ދިރުވާލާފަ. އިއްޒަތްތެރި ރައީސް، ދައުލަތް ދިރުވާލާ އެމްއެމްއޭ ތިޖޫރީ ހުރިތާ ވަޅުގަނޑު ވެސް ނެތް. އިއްޒަތްތެރި، މި ކަން ހިނގާފަ ގޮތް އެމްޑީޕީގެ ވެރިކަމަށް ބަލަމާ ހިނގާ. އެތައް މުއައްސަސާތަކެއް، އެތައް ސަރުކާރުގެ އެސްއޯއީތަކެއް ފުނޑާ ތިރިކޮށްފަ ހުރީ. ދަރަނިވެރިވެ ގޮސްތަ ކުންފުނި ބަނގުރޫޓުވާ ހިސާބުގަ ހުރީ. ކޮބާތޯ މިއަދު އެމީހުން؟ ކޮބާތޯ ވެރިކަމު ތިބި މީހުން؟ މިއަދުވެސް އެބައިމީހުން، އެބައިމީހުންގެ އަނބިންނާ ދަރިންނާ ގޮވައިގެން ޔޫރަޕުގެ އިނގިރޭސިވިލާތުގެ އެތައް މިތާގަ ތެޅި ބާލަނީ. އަނެއްކާ ދައުލަތުން، އިއްޒަތްތެރި ރައީސް، ދައުލަތުން އެމީހުންނަށް މިއޮތޭ އިނާޔަތްތަކެއް މިވެސް ކުޑަކުރަން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. މިވެސް ކުޑަކުރަންޖެހޭ. 4-5 ލައްކަ ރުފިޔާ ނަގައިގޮސް އިނގިރޭސިވިލާތުގެ އެކަކު، ޖަރުމަނުގަ އަނެކަކު، އަނެކަކު ގޭގެ ބޮޑު ގޮޅިއެއް ހަދައިގެން ހަމަ ކޮންމެރެއަކު ފުރޮންޓޭ، މުރޮންޓޭ، އުރޮންޓޭ ކިޔާ ޖަލްސާ ބާއްވަނީ. އިއްޒަތްތެރި ރައީސް، މުޅިން ދޮގު މައުލޫމާތު ރައްޔިތުންނަށް ދެނީ. ގައުމު ފަސާދަކޮށް ރައްޔިތުން ބައިބައި ކުރަން ނޫނީ މި ބޭފުޅުން އިއްޒަތްތެރި ރައީސް ކުރި މަސައްކަތެއް ނެތް. ކޮން ދައުލަތުން ކޮން އިނާޔަތެއްތޯ މި ބޭފުޅުން ދޭންވީކީ؟ އަނެއްކާ ނާއިބު ރައީސްކަން ކުރާ މީހާ ހަމަ ދަނޑިގަނޑެއް ހިފާ މާރުކޭޓު މަސްގަނޑަށް އޭނައަކު އިނާޔަތެއް ނެތް. ކޮން ކަހަލަ އުސޫލެއްތޯ މި އޮންނަނީ؟ 4-5 ލައްކަ ރުފިޔާ ވެރިކަން ކުރި މީހާ ނަގަނީ، އޮފީސް ހިންގަނީ، އަނެއްކަމެއް ކުރަނީ، ސައިކޮޓަރި ގެންނަނީ، ބޭރަށް ދަނީ، 10-12 ބޮޑީގާޑު ދަނީ، ކާރު ދަނީ. ނޫން، މިވެސް ލިމިޓް ކުރަންޖެހޭ. ކުޑަކުޑަ އިޤްތިޞާދެއްގެ ތެރޭގަ، ކުޑަކުޑަ ގައުމެއްގެ ތެރޭގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވެރިކަން ކޮށްދިން މީހުންގެ ގާނޫނަށް ބަދަލު ގެނެސް މީހުންގެ އިނާޔަތްތައް ކުޑަކުރަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. އެނޫން އެއްވެސް ގޮތެއް މީގަ އޮތްކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މާޒީގަ އެކި އެކި ކަންކަމަށް ބަލާލާއިރުގަ ތަންކޮޅެއް ކުރިއަށް ޖެހިލަމާ ހިނގާ. 30 އަހަރެއްގެ ވެރިކަމާ ދިމާލަށް އަޅުގަނޑުމެން ދާއިރުގަ ރާއްޖޭގެ ތާރީހުގައި އެންމެ ބޮޑު ވައްކަން ކުރި ކަމަށް ބުނާ އެފްޕީއައިޑީގެ މައްސަލައެއް. އިއްޒަތްތެރި ރައީސް، ކޮންކަމެއްތޯ ވީ؟ މިއަދުވެސް އޭގެ ނާޖާއިޒް ފައިދާގެ ލިބުނު މީހުން މާރިޔާޔާ، މާރިޔާ ފިރިމީހާޔާ، އަނެކަކާ، އަނެކަކާ، އަނެއް ދެން ހުރި މީހަކާ، ރައީސާ، ނާއިބު ރައީސާ، މިއަދުވެސް ގޭގަ ހަމަ ދަރިންނާއެކު އަރާމު ގުޅޭ. ނޫން، އެހެން ވެގެން ނުވާނެ. ދައުލަތުގެ އެހާ ބޮޑެތި ހިޔާނާތްތެރި ތިބި ހިފާ ހައްޔަރު ކުރަން ވާނެ. ލާ ޖަލުތަކުގެ ގޮޅިތައް ދަގަނޑުތައް ފަލަވެސް ކުރަން ވާނެ އިއްޒަތްތެރި ރައީސް. އެނޫން ގޮތަކަށް މިކަންކަމަށް ހައްލެއް ނުވާނެ. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންގުޅުއްވާ ސިޔާސަތާ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. މި އަންނަ ބިލުތަކަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މަމްދޫހަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 8/2008 އިލެކްޝަން ކޮމިޝަންގެ ގާނޫނަށް މި ހުށައެޅިގެން ދިޔަ އިސްލާހުތަކީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް މި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ބަސް، އަދި މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ބަސް މި ކޮމިޝަން ތެރެއަށް ގެނެވޭނެ މަގަށް ހުށައެޅިގެން ދިޔަ އިސްލާހެއް. މި ކޮމިޝަން އެކުލަވާލަން ޖެހެނީ މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން އެ ރައްޔިތުން ބޭނުންވާ ބަޔަކަށް މި މަޖިލީހުގެ ތެރެއިން ރައްޔިތުންގެ މަންދޫބުން އައްޔަން ކުރާ ބައެއް އެ ކޮމިޝަންގެ ރައީސް އަދި ނާއިބް ރައީސަށް ގެނެވޭނެ މަގަށް މި އިސްލާހު ހުށައެޅިގެން މިދިޔައީ. ކުރީގަ މި ގާނޫނު މި އޮންނަ ގޮތުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ މި އޮތް ނިޒާމުގެ ތެރެއިން މިކަން ހިނގަމުން ދިޔަ ގޮތަކީ، އޭރެއްގެ ވެރިޔަކަށް ހުންނަ މީހާ، އޭރެއްގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅަކު ބޭނުންވާ ބަޔަކު ސީދާ ކޮމިޝަންގެ ރައީސް، ނާއިބް ރައީސަށް ނަންގަވައިގެން ކޮމިޝަންގެ ތެރެއަށް އޭރެއްގެ ވެރިކަމުގަ ތިއްބެވި ބަޔަކު އަތްބާނައިގެން އެކި އެކި އިންތިހާބުތައް އެ ވެރިން ބޭނުންވާ ގޮތަށް އަނބުރާލަމުން ކުޅެމުން ދިޔަ މަންޒަރު އަޅުގަނޑު ފެނުނު. އެކަން ބަދަލު ކުރެވޭނެ މަގަށް މިއަދު ގާނޫނަށް އިސްލާހެއް ހުށަހެޅިގެން މިދިޔައީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދުނިޔެއިން ދުވަހެއް އުމުރުން ދުވަހެއް ހިނގާގެން ގޮސް ތަންކޮޅެއް ބޮޑަށް ލޯބޯ ކޮށިވެފަ ތިބީމަ ކަންނޭ އަޅުގަނޑަށް ހީވަނީ މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި ބައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ނަން ކިޔާ މި ދަންނަވަނީ އެމްޑީޕީގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް މި ގާނޫނުގަ މި ލިޔެފަ އޮތް އެއްޗެއް ސާފުކޮށް ދިވެހިންނަށް ބުނެދޭން ނޭނގެން މިއުޅެނީ އަޅުގަނޑު ހިތަށް އަރާ ކިހިނެއް ވެގެން ބާއޭ. ވަރަށް ސާފުކޮށް މި އޮންނަނީ ގާނޫނުގަ، މި ގާނޫނުގެ ހަތްވަނަ މާއްދާގަ، ހަތްވަނަ މާއްދާގެ ނޫނުގަ މި އޮންނަނީ ވަރަށް ސާފުކޮށް ލިޔެފަ މި މަޖިލީހަށް ހުށައެޅޭ ނަންތަކުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާއެއްގަ ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ފާސްކުރާ މީހަކު ކޮމިޝަންގެ ރައީސްކަމުގެ މަގާމަށް ނުވަތަ ނާއިބް ރައީސްކަމުގެ މަގާމަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރަން ޖެހޭނެ. މާނަޔަކީ އިހަވަންދިއްޕޮޅު ކޮޅާކޮޅު އުތުރުން ފެށިގެން އައްޑޫ އަތޮޅުގެ ކޮޅާކޮޅު ދެކުނާ ހިސާބުގެ ބަސް މި ކޮމިޝަންގެ ތެރެއަށް ވަންނާނެ. މި 93 މެމްބަރުންގެ އިއްތިފާގު އަޣުލަބިއްޔަތުން މިކަން ފާސްވާން ޖެހޭނީ. މި ކޮމިޝަނަށް ވަންނަ ރައީސް، ނާއިބް ރައީސް ވައްދަން ޖެހޭނީ ރައްޔިތުން. އެ ރައްޔިތުންގެ ފަރާތުން ބަސް ކިޔަން މިއަދު ތިބި ބަޔަކީ މި ލޮބުވެތި އިއްޒަތްތެރި މަޖިލީހުގެ މި ތިއްބެވި މެމްބަރުން. މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހަކީ އެއްގޮތަކަށްވެސް މީކީ ވަކި ދިމަޔަކަށް ކުރީގަ މިއޮތް އުސޫލުގެ ތެރެއިން މި ވާހަކަ އެންމެ ބާރަށް މި މަޖިލީހުގަ މި ދައްކާ އިއްޒަތްތެރި އެމްޑީޕީގެ މެމްބަރުންނަކީ ވެރިކަމެއްގެ ފަސް އަހަރު ނިމިގެން ދިޔައިރު ހުރިހާ ކޮމިޝަނެއް ކުކުޅެއްހެން ބަނޑުދަށަށް ލައިގެން ގެންގުޅުނު ބައެއް. މި މީހުން މި ދައްކަނީ މިއަދު މި ކޮމިޝަންތަކުގެ ވާހަކަ. ކޮމިޝަން ހެދުނު އަދަދު ނޭނގޭ ވެރިއެއް ފަސް އަހަރު ވެރިކަން ކޮށްފަ ދިޔައީ މުޅި ދައުލަތް އެއްކޮށް ހިފައިގެން. އަޅުގަނޑުމެން މި ކުރަން އުޅޭ މަސައްކަތަކީ ސިޔާސީ މަސައްކަތްތަކުގެ ތެރޭގަ މި ގައުމުން މާޒީގެ ތެރެއިން ދެކިފަ އޮތް ހިތި ނަތީޖާތައް ދޫކޮށް، ނަތީޖާ ނެރެވޭނެ މަގަށް ގާނޫނުތައް އިސްލާހު ކުރަން ކުރެވޭ މަސައްކަތް މީ. މި ކޮމިޝަންތައް މަސައްކަތް ކުރަން ޖެހެނީ މުސްތަގިއްލު ކޮމިޝަންތަކެއްގެ ގޮތުގަ. މި ކޮމިޝަންތަކަށް އެއްވެސް ސަރުކާރެއްގެ ވެރިޔަކު އަތްބާނައިގެން ނުވާނެ. އެ ފުރުސަތު ހަގީގަތުގަ މިއަދު ސަރުކާރުން އެ ބަންދުކުރަނީ. މިއަދު ހުރިހާ ދުވަހު ވެރިކަން ކުރި ހުރިހާ ވެރިން ކުރި ކަމަކީ، ހުރިހާ ކޮމިޝަންތަކެއްގެ ތެރެއަށް އަތްބޭނޭނެ ގޮތަށް ގާނޫނުތައް ބަދަލު ކުރަމުން ދިޔައީ. އެކަން މިއަދު ބަދަލު ކުރެވިގެން މިދަނީ މި ކޮމިޝަންގެ ތެރެއަށް އޭރެއްގަ ހުންނަ އެއްވެސް ވެރިޔަކަށް އަދި ސަރުކާރުގެ ތެރޭގެ އެއްވެސް ބާރުގަދަ، ނުފޫޒުގަދަ އެއްވެސް ފަރާތަކަށް މި ކޮމިޝަންގެ ތެރެއަށް އަތް ނުލެވޭނެ މަގަށް މިއަދު ގާނޫނު އިސްލާހު ކުރެވިގެން މިދަނީ. މިގޮތަށް ގާނޫނު އިސްލާހު ކުރެވިގެން ދާއިރު މި އިއްޒަތްތެރި މަޖިލީހުގެ އެމްޑީޕީގެ ބައެއް މެމްބަރުން މި ވާހަކަ ދައްކަވާ މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހު އޮޅުވާލުމަށް މި ދެއްކޭ ވާހަކަތައް ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ކަމާ ދެރަވެ ހިތާމަކުރަން. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް މިއަދު ސަރުކާރުން އަދި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކަންކަން އިސްލާހުކޮށް ހަމަމަގަށް އެޅުވުމަށް މިއަދު މި ކުރާ މަސައްކަތުގަ ހަމަ އަބަދުވެސް އަޅުގަނޑު މި ދަންނަވަނީ އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުން އެބަ ޖެހޭ އެއްބާރުލުން ދެއްވަން. ކަންކަން އޮޅުވާލައިގެން ފިތުނަޔާ ފަސާދަ މި ގައުމުގަ ކުރީގަ އެބޭފުޅުން ސިޔާސީ މަސައްކަތް ކުރި ބީދައިން މިއަދުވެސް ކުރައްވަން އެއުޅެނީ. އެމަގަށް އެކަން ކުރަން އަޅުގަނޑުމެން މިތިބީ ޖާގަދޭ ގޮތަކަށް ނޫން. އަޅުގަނޑުމެން މިހާރު މި ކުރާ މަސައްކަތަކީ ގައުމީ މަސައްކަތެއް. މި މަސައްކަތް އަޅުގަނޑުމެން ކާމިޔާބު ކުރުމަށް އަދި ސަރުކާރަށް އަޅުގަނޑުމެންގެ ތެރެއިން ދޭންޖެހޭ ކޮންމެ އެއްބާރުލުމެއް އިރާދަކުރެއްވިއްޔާ ދޭނަން. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިގައުމުގެ ކަންކަން އިސްލާހުކޮށް ހަމަމަގަށް އެޅުމަށް ކުރައްވާ ކޮންމެ މަސައްކަތެއް ހަމަގައިމުވެސް 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން ދޭންޖެހޭ ކޮންމެ އެއްބާރުލުމެއް ލިބިގެން ދާނެ. އަޅުގަނޑު ހަމަ ނިންމާލަން ފާހަގަކޮށްލަން ބޭނުން. މި އިސްލާހާ އެކީގަ މި ކޮމިޝަންތަކަށް މި އައްޔަން ކުރެވޭ ރައީސުން، ނާއިބް ރައީސުން އައްޔަން ކުރެވިގެން ދާނީ މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ބަސް ހިމެނޭ ގޮތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބިލުގެ ބަހުސްގަ އިތުރު ބޭފުޅަކު ބައިވެރިވެވަޑައިގެންފަ ނެތީމަ، ބިލު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފަހުބަސް ވިދާޅުވަން ބޭނުންފުޅުވަންޏާ. އެއީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަރީފް. ޝުކުރިއްޔާ ރައީސް. މިއަދު ހުށަހެޅިފަ މިއޮތް އަޅުގަނޑު ބަހުސް ކުރަމުން މިގެންދާ ބިލް 8/2008 އިލެކްޝަން ކޮމިޝަނުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅި. މި ބިލު އަޅުގަނޑު ހުށަހެޅިއިރުގަ މި ބިލުގެ މަޤްޞަދުތަކާ މި ބިލުގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑު މި މަޖިލީހުގެ ފްލޯއަށް ވަރަށް ރަނގަޅަށް ބުނެދީފަ އޮންނާނެ. އެއާއެކުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔައީ މި މަޖިލީހުގެ ފްލޯގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ޖޯޝާ ފޯރީގަ މި ބިލަށް ބަހުސް ކުރައްވައިފި. އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ ހަގީގަތުގަވެސް މިއަދުގެ ސަރުކާރުން، ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްވެ ހުންނަވާ، ގައުމުގެ ކަންކަން އިސްލާހު ކުރުމަށްޓަކާ ގާނޫނުތަކަށް މި ގެނެވޭ އިސްލާހުތައް މި މަޖިލީހުގެ ގިނަ މެމްބަރުން ވަރަށް ބޮޑަށް ތާއީދު ކުރާކަން. ހާއްސަކޮށް ކުރީގެ ސަރުކާރުން، އެމްޑީޕީގެ ސަރުކާރުން މި މިނިވަން މުއައްސަސާތަކުގެ ކަންކަން އިސްލާހު ކުރަން އޭރުގަ ފަށާ އެކަން ނުކުރެވި، އެކަންކަން ނުކުރެވުނީމަ އެބޭފުޅުން ބޭނުން ހިތު ހުރިހާ ގޮތަކަށް ކަންކުރުމަށްޓަކާ ތަފާތު ނަންނަމުގަ ކަމިޝަންތައް އުފައްދާ އެކަން ކުރަމުން ގެންދިޔައީ. ނަމަވެސް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ މަގުން ކަން ކުރަން ބޭނުމެއް ނުވޭ. ވަރަށް ހާމަކޮށް ބޮޑުކޮށް، ހާއްސަކޮށް ދިވެހި ރައްޔިތުން އިންތިހާބުކޮށް، މި މަޖިލީހަށް ފޮނުވާފައި ތިބި މެމްބަރުންގެ ބަހަކާ އެކުގަ މިކަން ކުރުން މީ އެންމެ އަދުލުވެރި، އެންމެ އިންސާފުވެރި ގޮތް ކަމަށް ގަބޫލު ކުރެވޭތީ، މިއަދު މި އަޅުގަނޑުމެން ބަހުސްކޮށް މި ނިންމާލި، އަދި އަޅުގަނޑަށް ފަހުބަސް ބުނަން ފުރުސަތު ދެއްވި މި ބިލުގެ ކަންކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުރިހާ ބޭފުޅުން ވެސް މި ބިލަށް ތާއީދު ކުރާ ކަމަށް. އެއާއެކުގަ ދެން އަޅުގަނޑު އެދެނީ ވީ އެންމެ އަވަހަކަށް ކޮމިޓީ މަރުހަލާގަ އަޅުގަނޑު ކުރީގެ ބަހުސްގަސް ފާހަގަކުރި ގޮތަށް މި ކަމާ ގުޅުންހުރި މިނިވަން މުއައްސަސާތަކުގެ ވެރިންނާ އަދި މި ފަންނުގެ އިލްމީ ބޭފުޅުންނާ މަޝްވަރާ ކުރެވި ވީ އެންމެ އަވަހަކަށް މި ގާނޫނަކަށް ވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލްގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ. މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލަށް ވޯޓަށް ދެމުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން މިހާރު މިދަނީ 6.3އަކަށް. ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދު ހުށަހެޅުއްވާފައިވާ 4/2013 ސިޔާސީ ޕާޓީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 1 ގަޑިއިރާ 54 މިނެޓު. އެއީ ޕީއެންސީ 1 ގަޑިއިރާ 2 މިނެޓު، އެމްޑީޕީ 10 މިނެޓު، އެމްޑީއޭ 5 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އިއްޒަތްތެރި އެއްވެސް މެމްބަރަކު މި ބިލުގެ ބަހުސްގަ އިތުރަށް ބައިވެރިވެވަޑައިގަތުމަށް އެދިވަޑައިގެންފަ ނުވާތީ، ބިލު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން ފަހުބަސް ވިދާޅުވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 4/2013 ސިޔާސީ ޕާޓީތަކަށް މި ގެނެވޭ އިސްލާހީ ބަދަލުތަކަށް ޕާޓީތަކުގެ ވަރަށް ގިނަ އަދަދެއްގެ މެމްބަރުން މި ބިލުގަ ބަހުސްކޮށް، ވަރަށް ފުޅާ ދާއިރާގަ ވަނީ ވާހަކަ ދެއްކިފަ. އެހެންވީމަ މި ބިލަކީ ވަރަށް މުހިއްމު ބޭނުންތެރި ބިލެއް ކަމަށް މަޖިލީހުގެ ގިނަ މެމްބަރުންނަށް ފެންނާތީވެ، އަޅުގަނޑު ވެސް އެދެނީ މި ބިލު މި މަޖިލީހުން ފާސްކޮށް، އަދި މި ބިލު ކޮމިޓީއަށް ގޮސް ކޮމިޓީ މަރުހަލާ ނިމި ގާނޫނަކަށް ވެގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސް ނިމުނީ. މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލަށް ވޯޓަށް އޮންނާނެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 7.1 އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރެއްގެ މަގާމު މެމްބަރުގެ މުއްދަތު ހަމަވާތީ، އެ ކޮމިޝަންގެ މެމްބަރު ކަމަށް އައްޔަން ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވާފައިވާ ނަންފުޅު މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާދެއްވާނީ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ މުގައްރިރު މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމް. އަޅުގަނޑު ހުސެން ރިޒާ އާދަމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނަމްބަރު 1/2024/MMM20. އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރު ކަމުގެ މަގާމު މުއްދަތު ހަމަވާތީ، އެ ކޮމިޝަނުގެ މެމްބަރު ކަމަށް އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފައިވާ ނަންފުޅު މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކުރި ގޮތުގެ ރިޕޯޓް އަޅުގަނޑު މިހާރު މި ދަންނަވާލަނީ. މި ރިޕޯޓަކީ އިލެކްޝަން ކޮމިޝަނުގެ ރައީސް މީމް އަލިފް ތަޅުންމުދިގޭ އަލްފާޟިލް ފުއާދު ތައުފީޤުގެ މެމްބަރުކަމުގެ މުއްދަތު 26 ނޮވެމްބަރު 2026ގެ ނިޔަލަށް ހަމަވާތީ، ގާނޫނު ނަމްބަރު 8/2008 އިލެކްޝަން ކޮމިޝަނުގެ ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން، އިލެކްޝަން ކޮމިޝަނަށް މެމްބަރަކު އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށްޓަކާ، 14 އޮކްޓޫބަރު 2026ގައި ބޭއްވި 20ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 34ވަނަ ޖަލްސާގައި މިނިވަން މުއައްސަސާ ބެހޭ ކޮމިޓީން ފޮނުވުމުން، ކޮމިޓީން މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. ކޮމިޓީން މައްސަލަ ދިރާސާކުރި ގޮތަށް ބަލާއިރު، ގާނޫނު ނަމްބަރު 8/2008 އިލެކްޝަން ކޮމިޝަނު ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތިން، އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަން ކުރުމަށްޓަކާ، އެ ގާނޫނުގެ ހަތަރުވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން އާއްމުކޮށް އިޢުލާނު ކުރުމުން، އެކަމަށް އިޖާބަދޭ ބޭފުޅުންގެ ތެރެއިން އެ މަގާމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ބޭފުޅެއްގެ ނަންފުޅު ރައްޔިތުން މަޖިލީހަށް ފޮނުވާފައިވޭ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ ވަނީ އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލް، ހުޅުމާލެ ހިޔާ 11-23-05ގެ ނަންފުޅު. އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅު ފޮނުވުމާ ގުޅިގެން، އެކަމަށް އެ ފަރާތުގެ ކިބަޔަކާ ގާނޫނު ނަމްބަރު 8/2008 އިލެކްޝަން ކޮމިޝަނުގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ޝަރުތުތައް ފުރިހަމަވޭތޯ ބެލުމަށްޓަކާ، ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނާ އިލެކްޝަން ކޮމިޝަނުގެ އިތުރަށް މޯލްޑިވްސް ކަރެކްޝަން ސަރވިސްގެ ފަރާތުން ކުށުގެ ރެކޯޑު ކަންތައްތައް ބަލާ ސާފުކުރެވިފައިވާނެ. މީގެ އިތުރުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 223 ވަނަ މާއްދާގެ ބާގައި ވާގޮތުގެ މަތިން، އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅު ފޮނުވާފައިވާ ފަރާތާ ގުޅޭގޮތުން، އާއްމުންގެ ޝަކުވާއެއް ވޭތޯ 15 އޮކްޓޫބަރު 2026ގައި އާއްމުކޮށް އިޢުލާނު ކުރެވިފައިވާނެ. އިޢުލާނުގެ މުއްދަތު 26 އޮކްޓޫބަރު 2026ގެ 12 ގަޑި 30 މިނެޓަށް ހަމަވިއިރު، އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ހުށަހަޅާފަ ނުވޭ. އެހެންނަމަވެސް، އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލަކީ އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް ޤާބިލް ބޭފުޅެއްކަމުގައި ދެކެވަޑައިގަންނަވާކަމަށް ބަޔާންކޮށް، އާއްމު ފަރާތަކުން ހުށަހަޅާފައިވާ މޭލެއް ވާކަން ފާހަގަކުރަން. އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅު ފޮނުވާފައިވާ އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލްގެ ކިބައިގައި އެ މަޤާމަށް ޝަރުތު ފުރިހަމަވޭތޯ ބެލުމަށްޓަކާ، ކޮމިޓީން އިސްވެ ބަޔާންކޮށްފައިވާ މުއައްސަސާތަކަށް ފޮނުވި ސިޓީތަކުގެ ޖަވާބުގައި އެ މުއައްސަސާތަކުން ފޮނުވާފައިވާ މަޢުލޫމާތުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅު ފޮނުވާފައިވާ ފަރާތުގެ ވަނަވަރު ބެލުމަށްފަހު، ގާނޫނު ނަމްބަރު 8/2008 އިލެކްޝަން ކޮމިޝަން ގާނޫނުގެ ފަސްވަނަ މާއްދާ ބަޔާންކޮށްފައިވާ ޝަރުތުތައް ފުރިހަމަ ވޭތޯ ބެލި ބެލުމުން އެ ފަރާތުގެ ޝަރުތުތައް ފުރިހަމަވާކަން ކަށަވަރު ކުރެވިފައިވޭ. ކޮމިޓީން އިންޓަވިއު ކުރުމުގެ ކުރިން، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 223 ވަނަ މާއްދާގެ ބާގައި ވާގޮތުގެ މަތިން، އިންޓަވިއު ކުރެވޭ ފަރާތުގެ މަޢުލޫމާތު ކޮމިޓީއަށް ކަށަވަރުކޮށްދެވޭނެ ފަރާތެއް ނުވަތަ ރެފަރަލްއެއް ގެނައުމުގެ ފުރުޞަތު އޮތްކަން އެ ފަރާތަށް އަންގާފައިވާތީ، ރެފަރަލްއެއް ގޮތުގައި އެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އަލްއުސްތާޛް އިސްމާޢީލް ޙަބީބް ޢަބްދުއްރަޙީމް 28 އޮކްޓޫބަރު 2026ގައި ބޭއްވި މި ކޮމިޓީގެ 17 ވަނަ ބައްދަލުވުމުގައި ޢަބްދުލް ޙަސީބް އިސްމާޢީލާ ގުޅޭގޮތުން ކޮމިޓީ މަޢުލޫމާތު ދިނުމަށް މި ކޮމިޓީން 5 މިނެޓުގެ ފުރުޞަތެއް އެ ފަރާތަށް އެރިފައިވޭ. އަދި ޢަބްދުލް ޙަސީބް އިސްމާޢީލް އިންޓަވިއު ކުރުމަށް ފަހު ކޮމިޓީގެ ބައްދަލުވުމަކީ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 223 ވަނަ މާއްދާގެ ވާވުގައިވާ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން މީޑިއާގެ ވަސީލަތްތައް މެދުވެރިކޮށް ވަގުތުން ދުރަށް ފޮނުވަން ހުށަހެޅިފައިވާ ބައްދަލުވުމެއްކަން ވެސް އެ ފަރާތަށް ހިއްސާކުރެވިފައިވާނެ. އެގޮތުން 28 އޮކްޓޫބަރު 2026ގައި ބޭއްވި މި ކޮމިޓީގެ 17 ވަނަ ބައްދަލުވުމުގައި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 223 ވަނަ މާއްދާގެ ށަވިޔަނި ނޫނު އަދި ރާގައި ވާގޮތުގެ މަތިން އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލްއަށް ކޮމިޓީން އިންޓަވިއު ކުރެވުނު. އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލް އިންޓަވިއު ކުރެވިފައިވާ ގޮތުގެ ތަފްޞީލްތައް މާކްސް ދެވިފައިވާ ގޮތް ޖަދުވަލް 2ގެ ޞަފްޙާ ނަމްބަރު 10ގައި ބަޔާން ކުރެވިފައިވާނެ. އަދި ކޮމިޓީގެ މެމްބަރުންގެ ހާޒިރީ ތަރުތީބު ކުރެވިފައިވާ ގޮތް ވެސް ޖަދުވަލް 1ގައި ޞަފްޙާ ނަމްބަރު 9ގައި ބަޔާން ކުރެވިފައިވާނެ. އަޅުމެންގެ މި ކޮމިޓީގެ ނިންމުމަކީ އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން މަޖިލީހަށް ނަންފުޅު ފޮނުވާފައިވާ ފަރާތާ ކޮމިޓީން އިންޓަވިއު ކުރުމަށްފަހު ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 223 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ރައްޔިތުން މަޖިލީހުގެ އާއްމު ކޮމިޓީން ފާސްކޮށްފައިވާ މިންގަނޑުގައިވާ ގޮތުގެ މަތިން މެމްބަރަށް ދެއްވާފައިވާ މާކްސްތަކުގެ އެވްރެޖް 75% ވުރެ މަތިވާނެކަން ބަޔާންކޮށްފައިވާއިރު، އަޅުމެންނަށް ކުރެވުނު އިންޓަވިއުން އެވްރެޖްކޮށް ޢަބްދުލް ޙަސީބް އިސްމާޢީލްއަށް 88.88 ލިބިފައިވާކަން ފާހަގަކުރަން. ވީމާ އަލްފާޟިލް ޢަބްދުލް ޙަސީބް އިސްމާޢީލް، ހުޅުމާލެ ހިޔާ، 11/6/23/605 އަކީ އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމުގެ މަޤާމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ޤާބިލު ފަރާތެއް ކަމުގަ ކަނޑައަޅާ، އެ ފަރާތް އިލެކްޝަން ކޮމިޝަނުގެ މެމްބަރުކަމަށް އައްޔަންކުރުމަށް ކޮމިޓީން ފެންނަ ކަމަށާ، މި ކޮމިޓީން ނިންމާފައި ގޮތުގެ މައްޗަށް ރިޢާޔަތްކޮށްދެއްވާ، ރައްޔިތުން މަޖިލީހުގެ މި މައްސަލައާ މެދު ގޮތެއް ނިންމަވާ ދެއްވުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 223 ވަނަ މާއްދާގެ އަލިފުގައި ވާ ގޮތުގެ މަތިން މި ރިޕޯޓު މަޖިލީހަށް މިހާރު ވާނީ ފޮނުވިފަ. އެހެންކަމުން މި ރިޕޯޓު ފާސްކޮށްދެއްވާ، މި ނަން ފާސްކޮށްދެއްވުމަށް ވޯޓު ދެއްވުމަށް އަޅުމެން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ކޮމިޓީގެ މަސައްކަތަށާ، ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށާ އިދާރީ ބޭފުޅުންނަށް އަޅުމެން ޝުކުރު ދަންނަވަން ކޮށްދެއްވި އިޚްލާޞްތެރި މަސައްކަތަށްޓަކާ. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 30 މިނެޓް. އެއީ މަޖިލީހުގަ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި އެ ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތެއް. ވާހަކަ ދެއްކުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުން މިހާރު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިލެކްޝަން ކޮމިޝަންގެ މެމްބަރު މަގާމަށް ކުރިމަތިލި މުއްދަތު ހަމަވާތީ، އެ ކޮމިޝަނަށް މެމްބަރަކު މި އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވާފައިވާ ނަންފުޅު މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކުރި މި ރިޕޯޓު ދެންމެގަ ކޮމިޓީގެ މުގައްރިރު އިއްވަވާ ދެއްވި. މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީއަކީ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދާ ކޮމިޓީއެއް. އަދި ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ، ވަރަށް ބުރަކޮށް، ވަރަށް އަވަދިނެތި، ވަރަށް ފުރިހަމަޔަށް މި މަސައްކަތްޕުޅު އެ ކޮމިޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކޮށްދެއްވާކަން ފާހަގަކުރަން. ހަމަ އެއާއެކު މިއަދު މި ހުށައެޅިގެން ދިޔަ މި ކޮމިޓީގެ މި ރިޕޯޓު ވަރަށް ފުރިހަމައިން އެބޭފުޅުން މި މައްސަލަ ދިރާސާ ކުރެއްވި ގޮތާ، މި ނަންފުޅުތައް ތަރުތީބު ކުރި ގޮތާ، އިންޓަވިއު ކުރި ގޮތާ ވަރަށް ސާފުކޮށް އެ ވިދާޅުވެ ދެއްވި. އެހެމާ މީގެން ވަރަށް ރަނގަޅަށް އެބޭފުޅުން މިކަންކަމުގެ އެކަށީގެންވާ ޤާބިލް ބޭފުޅަކީ ކޮބާތޯ ބައްލަވާ ދިރާސާތައް ހައްދަވާފަ މިހިރީ. އެހެންމަ އަޅުގަނޑު ހަމަ މި ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ކޮމިޓީ ރިޕޯޓަށް ތާއީދު ކުރަމޭ. މި މަޖިލީހުން ހަމަ އެ ކޮމިޓީ ރިޕޯޓުގަ ފާހަގަކުރެއްވި ގޮތަށް މި މައްސަލަ ނިންމާދިނުމަކީ ވީހާވެސް އަވަހަށް ނިންމާދިނުން އެދޭ ވާހަކަ ދަންނަވަމުން ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު ޕާޓީއަކުން ވެސް އަދި އަމިއްލަ މިނިވަން މެމްބަރަކު ވެސް އެދިވަޑައިގެންފަ ނެތީމަ، މި ރިޕޯޓުގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. މި ރިޕޯޓަށް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓުގަޑީގަ އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. މިހާ ހިސާބަށް އައިއިރު، މިއަދު އަޅުމެން އެޖެންޑާގަ ކަނޑައެޅި މަސައްކަތްތައް މިވަނީ ވޯޓާ ހަމަޔަށް ގޮސް. އެހެންވީމަ، ދެން އަޅުގަނޑު މި ޖަލްސާ މެދުކަނޑާލާނީ މިއަދުގެ ވޯޓުގަޑިއަކީ 1 ޖަހާއިރު ކަމަށް ދަންނަވަމުން، 1 ޖަހާއިރު އަޅުމެން މަސައްކަތަށް އައިސް، މި ދުވަހުގެ މަސައްކަތުން ވޯޓާ ހަމަޔަށް ގޮސް ހުރި ކަންކަމަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަމުން، މި ދަންފަޅީގެ މަސައްކަތް މިހާ ހިސާބުން މެދުކަނޑާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން. މި ޒަމާންތަކެއް ވަންދެން ހައްލު ނުވެ ގެދޮރުގެ މައްސަލައަށް ތާ އަބަދަށް އިރާދަކުރެއްވިއްޔާ ހައްލުވެގެންދާނެ، ހައްލު ކޮށްދޭ. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް އެބަ ގެންދޭ. އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށްދާ މަޝްރޫއުތަކުގެ އެންމެ ފަހުގެ ތަފްސީލްތައް. ރަންވޭ މި އޮންނަނީ މައިގަނޑުކޮށް ތިން ބަޔަކަށް ބަހާލާފަ. މި މަޝްރޫއުތައް ކުރިއަށް ގެންދަނީ ގިނަ ގޮންޖެހުންތަކަކާއެކު. ހަގީގަތުގަ މުޅި މާލެއަށް ހައްލެއް އަންނާނީ، މުޅި މާލޭގެ ހުރިހާ މަގުތަކެއް ހެދިގެން، މާލޭގެ ހުރިހާ ތަނަކަށް ސްޓޯމް ވޯޓަރ ޑްރޭނޭޖް ސިސްޓަމެއް ދެވިގެން. ރައްޔިތުންގެ ހުވަފެންތަކާ ގުޅިފަވާ މި މަޝްރޫއުތަކުގެ ތަފްސީލް އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދުވެލި. އާދިއްތަ ދުވަހުގެރޭ 22 ގަޑި 0 މިނެޓުގަ ޕީއެސްއެމް ނިއުސްއިން. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. حقوقنا ليست للبيع. And the resumption of commercial activity. ހަފްތާ ނިމިގެންދާއިރު ދުނިޔޭގެ މަޝްރަހުގަ އެތައް ކަމެއް ހިނގާގެންދޭ. ޓަނަލްތައް ހަލާކުކުރަން ވެސް އެކި ފަހަރު އެކި ގޮތަށް ކިތަން އަޑުތައް ނެރެފިތޯ؟ ދުނިޔޭގެ ފެންވަރުގަ ބޮޑެތި އެތައް ނިންމުންތަކެއް ނިންމާ. ލުބްނާނުގެ ބޯޑަރާ ގާތުގަ ޔަހޫދީން ގާއިމުކޮށްފަވާ ތަފާތު އެކި އާބާދީތަކުން މީހުން ހުސްކުރަން ޖެހިފަ ވަނީ. ތަހުޒީބުވަމުން އަންނަ ދުނިޔޭގަ މި މައުލޫމާތުތައް އިނގުން މުހިއްމު. ހަފްތާގެ ދުނިޔެ، ހޮނިހިރު ދުވަހުގެރޭ 22 ގަޑި 0 މިނެޓުގަ ޕީއެސްއެމް ނިއުސްއިން. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح.